హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఫార్మసీ ఛానల్. టుడే ఈరోజు టాపిక్లో కాఫ్ సిరప్ ఆస్థకైన్ డిఎక్స్ సిరప్ గురించి చాలా వివరంగా తెలుసుకుందాము. అంతకంటే ముందుగా మన ఫార్మసీ ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇక ఈరోజు టాపిక్ గురించి చెప్పుకున్నట్లయితే ఆస్థకైన్ డిఎక్స్ సిరప్. ఈ సిరప్ను మ్యాన్కైండ్ కంపెనీ తయారు చేసింది. మరి కాంపోజిషన్ గురించి చెప్పుకున్నట్లయితే ఇందులో డెక్స్ట్రామిథార్ఫోన్ హైడ్రోబ్రోమైడ్ 15 mg మరియు ఫినైలెఫ్రిన్ HCl 5 mg మరియు CBM 2 mg ఉంటుంది. మరి ఆస్థకైన్ డిఎక్స్ సిరప్ యొక్క ఉపయోగాల గురించి చెప్పుకున్నట్లయితే ఈ సిరప్ను డ్రై కాఫ్కు వాడతారు. అంతేకాకుండా థ్రోట్ ఇరిటేషన్కు వాడతారు. ఈ సిరప్ డ్రై కాఫ్కు చాలా బాగా పనిచేస్తుంది. మరి ఈ సిరప్ యొక్క సైడ్ ఎఫెక్ట్స్ గురించి చెప్పుకున్నట్లయితే నాసియా, వామిటింగ్, హెడేక్, లాస్ ఆఫ్ ఎపిటైట్ అనేవి రావచ్చు. ఈ ఆస్థకైన్ డిఎక్స్ సిరప్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ సిరప్ను కేవలం 4 సంవత్సరాల వయసు పైబడిన వారు మాత్రమే ఈ సిరప్ను వాడాలి. ఈ సిరప్ను ఉదయం మరియు రాత్రి 4 నుండి 8 సంవత్సరాల వయసు వారు ఉదయం మరియు రాత్రి అన్నం తిన్న తర్వాత 5 ml చొప్పున ఈ సిరప్ను తీసుకోవాలి. అదేవిధంగా 8 నుండి 12 సంవత్సరాల వయసు వారు ఉదయం మరియు రాత్రి అన్నం తిన్న తర్వాత 8 ml చొప్పున ఈ సిరప్ను వాడాలి. అదేవిధంగా 12 నుండి 60 సంవత్సరాల వయసు వారు ఈ సిరప్ను 10 ml చొప్పున ఉదయం మరియు రాత్రి తీసుకోవాలి. ఈ సిరప్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ సిరప్ యొక్క ధర 70 రూపాయలు. ఈ సిరప్ను ప్రెగ్నెంట్తో ఉన్నవారు మరియు బ్రెస్ట్ ఫీడింగ్ చేసేవారు ఈ సిరప్ను వాడవచ్చు. అదేవిధంగా కిడ్నీ వ్యాధితో బాధపడుతున్న వారు కూడా ఈ సిరప్ను వాడవచ్చు. లివర్ డిసీజ్తో ఉన్నవారు ఈ సిరప్ను వాడరాదు. ఈ సిరప్ నేసల్ డీకంజెషనెంట్గా పనిచేస్తుంది. ఈ సిరప్ డ్రై కాఫ్కు చాలా బాగా పనిచేస్తుంది. ఈ ఆస్థకైన్ డిఎక్స్ సిరప్ను సెల్జిన్ ట్యాబ్లెట్, ఎడిప్రైల్ ట్యాబ్లెట్, రెసిలెక్ట్ 0.5 mg ట్యాబ్లెట్, రెల్జిన్ 0.5 mg ట్యాబ్లెట్, బీటాకాప్ 10 mg ట్యాబ్లెట్, బీటాకాప్ 20 mg, బీటాకాట్ 25 mg, బీటాకాట్ 50 mg, ML ప్లస్ ట్యాబ్లెట్, టెనాలాల్ 100 mg ట్యాబ్లెట్, టెనాలాల్ 12.5 mg వంటి డ్రగ్స్తో ఈ ఆస్థకైన్ డిఎక్స్ సిరప్ను కలిపి తీసుకోరాదు. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.